인터뷰를 해보겠습니다. 2주 전 정도. 예, 네, 아무래도 이게 목 쪽에 이제 약간의 이물감이 있었는데, 예, 부분하고. 목구멍 쪽에. 예. 그랬었는데 딱 한 이틀에서 3일 정도 딱 되니까 예, 그냥 전혀 목 쪽에 그런 느낌이 사라지고 네, 침도 넘어가는데 크게 무리 없이 네, 그냥 적응이 된 것 같습니다. 자기 전에 처음 하루나 이틀 정도는 그 네. 이물감 때문에 예, 살짝은 좀 거북함이 있어서 예, 좀 빼보기도 하고 예. 이랬었는데 예. 3일 정도 때부터는 최고함 없이 그대로 딱 음. 착용한 상태로 잠을 잘 수 네. 있었습니다. 효과는 확실히 제가 무호흡이 있으면 그 다음날 좀 심장이 답답한 그런 느낌이 있었는데 예. 요거 착용하고 3일째 되는 날은 확실히 그 심장이나 이런 가슴 답답한 이런 느낌이 없이 좀 잘 잔 것 같습니다. 제 소리에 막 깨고 한 적이 여러 번 있다 보니까 예. 그런 건 확실히 없어진 것 같습니다. 뭐 당연히 숨 쉬는 게 좋아지면 소리는 자연스럽게 줄어드는 거니까. 네. 보시면 네. 네, 입 다물어 보시고 이거 끼고도 이제 말도 할 수 있으세요? 네, 끼고. 말을 할 수 있어요. 근데 이제 이물감은요 한결 지금 거의 네. 없네요. 의무가 없습니다. 네, 알겠습니다. 장치 빼주시면 네. 되겠습니다. 고맙습니다.